మోటార్ వచ్చిందా కనపడుతున్నా గోడ మీద కనపడుతుంది వచ్చేసిందా ఇబ్బంది ఉందా లోపల సార్ లోపల దిగండి సార్. మరి ఎలా క్లీన్ చేస్తున్నారంతా చేస్తున్నారా ఎక్కడ చూపిస్తారు నేను ఏదో వచ్చింది ఏ ప్రాబ్లం ఉన్నా ఒక వాట్సాప్ మెసేజ్ పంపిస్తుంటాను ఇటు చూపించి అలా నిలబెట్టి చేసి వచ్చేస్తున్నాం. మా మీ పక్కన ఉన్నామా ఎవడు పక్కన అలాగే వచ్చేస్తున్నారు. కదా మోటార్ వచ్చిందా కనపడుతున్నా గోడ మీద కనపడుతుంది వచ్చేసిందా ఇబ్బంది ఉందా లోపల సార్ లోపల దిగండి సార్. మరి ఎలా క్లీన్ చేస్తున్నారంతా చేస్తున్నారా ఎక్కడ చూపిస్తారు నేను ఏదో వచ్చింది ఏ ప్రాబ్లం ఉన్నా ఒక వాట్సాప్ మెసేజ్ పంపిస్తుంటాను ఇటు చూపించి అలా నిలబెట్టి చేసి వచ్చేస్తున్నాం. మా మీ పక్కన ఉన్నామా ఎవడు పక్కన